ขายหยังเอื้อย ขายสินไหมบ่ เชิญ เชิญ พี่เด้อ ขึ้นแพทย์ ขึ้นเตียงแพทย์พี่ ตามหมออีกแล้วจ้า หมอกระเป๋ามาอีกแล้วจ้า ป๊าด เพิ่นว่า ถุงยาอันคุณหมอทางฝั่งลาวสมัครกระดอกกระเดีย ถ้าว่าแม่นใส่เอาเด็กน้อยไปขาย หมอเคลื่อนที่ อันนี้คือเพิ่นเลิกเวียกเพิ่นแล้วจ้า ไปหาฉีดยมฉีดยาตามหมู่บ้านเขาโทรตาม คืออันนี้ก็โทรตามนางค่ะ หมอรุนจ้ะ หมอรุน มื้อนี้คือจี เป็นอะไร ติดตามหมอกระเป๋าแล้วบ่ไหวพี่น้อง บัดไข้ซะกัน คนจะไข้ได้ช่วง ข่อยเป็นไอบ่กินคืนข่อยนอนบ่ได้ ไอน่ะหลายมื้อแล้ว มันบ่เซา มันคันคอเด้ จนว่าอันนี้เนาะ นี่หยังโคราช มึงก็อยากฉีดยาบ่ วัดไข้หรือเปล่า เกี่ยวในเสื้อแขนยาวน่ะก็ได้ คือเป็นหน้าแดงๆอยู่ แต่มันฮ้อนนะ ว่าไปตากแดดอีกเด้มื้อนี้ ขัวหอย ตากแดดขัวหอยอีก กูก็สิฉีดวิตามินอยู่เหอะ ฉีดวิตามินด้วย มันฉีดเด้อ ส้นกบยังบ่มา วิตามินเดือนละครั้ง เดือนนี้ยังไม่ได้ฉีด มันคือคันคอแห้งดี คันไอ โปกโปกไออันเดียว ไอคันหยาบหยาบหยาบเลยนี่นะ ไอจะขึ้นเลยบ่ เลยมาปลาหมู่ซะพี่น้องเอ้ย พวกนั้นยังตึกแหเอาปลามากินอยู่ ทางนี้ค่ำแล้ว จักเข้าคอกหมูสิ 4 โมงเลย ขายได้ยังหมูนะ ยังมาขาย เขาก็ได้เดือนเดียว ฮะ มันก็ได้เดือน เอาเขาไหม้บ่ มันก็ได้เดือนเดียว หมดคอกนะ 10 คอก 15 พวกเราขายเบิดแล้วเนาะ วิทย์ก็จะได้วิทย์ลุบแหละ เออ วันนี้ได้อยู่ดอก จ้า มันเท่าไรเลยเดี๋ยวนี้นะนาง มันลงอีกแล้ว ละเมื่อย กิโลละ 28 เว้าไป เอ้า เป็นบักแหล่ที่มันบอก 33 30 33 33 พัน บ่ได้ บ่ได้อีกแล้ว บ่ทอฮอดเป็ดฮอดไก่เด้อ โลละ 70 อยู่ เขาบ่ว่าเพื่อจะไปแก้ไปขายยาลายหมู มึงน่ะไปขายไส หาเงินได้ได้เชิงเพิ่นให้แฮงลุกเชิงจ้ะแก้ เฮ้ย ก็มันได้มาหลายเทื่อเลยเฮ้ย กูผู้บ่เคยได้จักเทื่อนี่ติมาลุบเอาบัดเดียว แฮงก็สิบ่หลาบบ่ เฮ็ดให้หลาบเนาะ เฮ็ดให้หลาบแท้ๆ หมูก็ได้บ่ลุกไข่เท่านั้น มีไข้ไหมคะ ไข่บ่แห้งเลย มาไข่สาเขา คอน่ะได้เบิ่งในซองเบิ่งแน่ แดงมาล้านอยู่บ่จัก เป็นตุ่ม เจ็บคออยู่ คือน้ำล้าง มันคันนะ ซะส่วนหลายนะ มันจะคันคอแล้วมันไอ มันคันหยาบหยาบหยาบอยู่เรื่องนั้น เฉพาะอาทิตย์แล้วมันไอนะ เออ ไอนะ ไอนี่สิมา ไอในน้ำอยู่นะ ฉีดบ่ลงบ่ ไอ้นี่บ่ฉีดวิตามินบ่ บ่ฉีดยาวิตามินบ่ ก็แดงนี่นะ แดงเล็กน้อย ไอล้างก็จะแดงนะ แต่เก่าน่ะยังว่าไอแต่ยามมื้อแลง บัดนี้น่ะกลางเว็นก็ไอ ว่าแต่ยามเว็นนะ ฉีดโลดมันจังลง ไข่ก็บ่แห้งหรอก เออ คันมันคอมันอันลงนี่มันก็นั่นแหละ ยาอมเมื่อวานเจ้าซื้ออยู่บ่ คือหยัง ยาอม กระตักตะขาบอันแหละ ในเฮือนหมอ อ๋อ เฮือน หมอตูน แล้วก็หายาตะขาบอันนั้นมาซองหนึ่ง แล้วก็แก้อักเสบ แล้วก็ มันก็สิฉีดวิตามินตะหมอกนำพี่น้อง เออ มึนๆ อยู่เดี๋ยวนี้ ของไปตากแดดที่นะชุ บ่ได้อยู่อันเด้แบบว่า บ่ได้อยู่ มีแต่ไปกับไป เอาหัวเขาคอกแล้ว พวกยา เมื่อยนะ ต้นไอ แล้วนี่บ่ฉีดยาวิตามินบ่ พวกยา ปวดหัวปวดหางนี่นะ เลือดเหนียวเลือดเนิม เฮ็ดซื้อมากินอยู่เมื่อวานนี่ ยังบ่ลง ยาน่ะยังอยู่ ยานั้นน่ะ ฉีดแต่ยาแก้ไอนั่นแหละ มันตัวหนัก น้องมาซื้อตัวเท่าไหร่หมอ 1,500 น่ะ เซ็นลาว บ่ได้จ่ายเบิด อีเซ็นห้าโต ลาวก็อย่างนั้น ลาวก็ให้เซ็น ขายหมูเจ้าก็ไปให้ เซ็น เซ็น ก็คือละ เอา ผัดสิคือยายวันทอง เราไปถามเรา ใช่ก่อน เซ็นลาวห้าโต จ่ายลาวแต่ 10 โต ตะกี้ว่าอยากได้แต่ 10 โต ลาวว่าเอาไปเบิดโลด เขาให้เซ็น ว่า บ้านนั้นน่ะ วะ นะว่านะ เออ เอามาแต่ ก็หมูของจุมหมอเย็นน่ะก็มีกระจาวขายสนั่นอยู่ โอ้ย หมูละ คู่มื้อนี่หมูน้อย 1,100 1,200 เขาว่า แถวอันนี้นะ เขาก็จะขายให้กับแทบสิบ่มีผู้อยากซื้อไปคุณคือว่าแหละ ไปก็น้อยนะ ให้แขกกันยัง ว่าฉีดวิตามินบ่ เอาเข้าเส้น เอาเข็มใหญ่นั่น เจ้านะฉีดก้นได้เด้อตัวนี้นะ คุณเข้าไปแคะ แคะก็บ่ได้ สิบ่แคะ ปะโคล่าเด้ แก่นขี้ดื้อให้มันเด้ โอ้ย บ่ตุ้ย โอ้ย มึงฉีดวัคซีนหมาอยู่บ่ บ่ลุน บ่ มีแต่พ่อใหญ่ผู้บ่ มีแต่ว่าหมาครบจังฉีดให้ บ่ อยากฉีดวัคซีนมันนี่นะ หมาบ่มี มันสิเป็นกินบ่ตะปน ลวกผัก แค่ปน อันนั้นนะ ต่อยเอาอันสมผักอัน แค่ปนบ่ได้ อีหยังพ่อใหญ่ซีน่ะเอาเมีย เอาเมียบัดใดบัด เออ ส่งเคย เพิ่นว่าเขาไปเบิ่งเพิ่น เอ้า พ่อใหญ่ซีเพิ่นว่า เอ้า เอาเมีย ยายดอกกับยายอันแต่ผู้ไปส่งแล้วก็ทั้งปอยทั้งทาเคย เอ้า เคยถามบ่ เออว่า เคย 60 กว่าปีเนาะ และอันยายแต่ว่ากูขี้ง้อเด้ มึงได้ถ่าแถวนี้ก็รอดๆ จักมื้อจักมื้อใด กันเคยกันเนาะ เคยอัน 60 ปี มึงไปจักมื้อใดซีเอ้ย เพิ่นว่า ทั้งจงทั้งแห่ว่า เออ เห็นท่า เมื่อกี้ของเมียเราเสีย เฮาก็บางนี่นี่ได้บ่ มื้อก็จักสิไปมื้อใด เพิ่นก็ว่า เออ นี่แหละ แห่เคยอยู่ จะนี่ดีเนาะ แท้ละเมียเราเฮาก็ตายบางนี่ได้เนาะ เฮาก็แจกแล้ว เออ บ่เฮ็ดบุญนำแล้ว แล้วได้เมียอีกแล้ว เมียผู้เอาอันเบิ่งนี่กะ เมียที่สามบ่มื้อนี้นะ เมียที่สามแล้วก็ผู้ตั้งนั้นก็ผัวที่สามคือกัน เออ เว้ย จะแม่นหมานน่ะ เฒ่าแล้วก็เฮ็ดได้สุดบ่เป็นพี่น้องเอ้ย หานั่นแหละ คันแสวงหาน่ะมันก็ได้ คันผู้สุดบ่เป็นยังผู้ยังนั่นแล้วก็เอาอยู่ซั่นแหละ เฒ่าก็เอาอยู่ซะ 60 ปีกะ อยู่ผู้เดียว ของตัวเอง ก็ไปก็บ่จักคือกัน เขาเจ้าเพิ่นยังอยากอันนั้นอยู่ได๋ บ่ได้ว่าอยากอยู่นำลูกนำหลานได๋ เขาเจ้ายังอยากมีคู่มีคีงอยู่เด้อ 50-60 ก็ได้ แล้วก็พ่อใหญ่น่ะอยากเอาผมใหม่ได้เนาะไปแต่งเมีย เอ้า ตัวคันขาดแต่อย่าเอาได้คืนใหม่น่ะ ผู้หลานน่ะก็หวงผ้าห่ม ใช่ หวง หวงผ้าห่ม ลูกหลานแต่นี้มันก็กำลังเป็นสาวน้อยเลย จนลูกสาวลอยแล้วก็จนเอาผัว จนลูกเลย ไปเฮ็ดงานหน่อยดิ ต้องไปเฮ็ดงานอีกแล้ว แจ๊บยาไปเลยพี่น้อง มันไอไม่เซา นั่นล่ะ จังว่ามักปวดหัวเนี่ย เจ้าต้องฉีดคู่เดือนวิตามินเข้าเส้นเข็มใหญ่โลด เบิ่งยังใกล้ๆ บ่ได้เห็นหุงเลย นี่เป็นรัวอยู่ตา แม่นอยากเลือดเหนียว บัดเฮาฉีดแปลงเลือดนำเด้ วิตามิน ก็มันมักคันตา คัน คือว่าแล้วเฮาบ่ได้ เฮโมวิทนะ ปกตินะ เอาซื้อมากินประจำ คันแล้วก็เฮาก็ซีๆๆ มันก็ย่องๆ แล้วก็บัดนี้ก็เป็นมัวแหละ คันเดียวไกลๆ นี่มันเฮ็ด เอาเฮโมวิทนะ กินยามมื้อแลงนะ ตอนนั้นคือว่ากินอยู่ สิมาย้านนะได๋ คันนั่นแหละ หาละฉีด นี่ยามันนั่นอยู่เดี๋ยวจะไม่ เม็ดละ 2 บาท ไข่แน่ได้ มันซื้อมา มันเป็นคือลูกอมนี่ค่ะ กินแล้วคือว่าบ่ได้ไอปานใด เออ เออ เขียวๆ นะ มันบ่ได้ลื่นแฮงเลยเด้ อันข่อยอมเลยที่มันหายแล้ว คือว่าเซานะ บ่ได้ไอ สองเข็มจ้ะ นางจัดไปสองเข็มเลย มีไข้นิดหน่อย เพราะว่าไปตากแดดอีก มื้อนี้ตากแดดตากลมไอ มันคันคอ ปลาแดกนะ จะบ่ต้องฟ้าวกิน มันคันคอ มันพวกปลาดงปลาแดก พวกของนี่ แล้วก็สิฉีดวิตามินกับยานี้คนละเข็ม 23 วันที่ 30 ได้เนาะ เขาเล่ามึงอยู่บ่ลุน อันลูกอีฝ่ายนะ 30 เออ 30 กูก็ยันลืม โคตรว่าดอก โคตรว่า โย แต่นี่ก็สองสามขับไปเลยเด้นี่ สามทางโน้นเลยเด้นี่นะ เราก็ ขนาดบ่ได้เข้าสังคมปานใดได้นี่นะ เข้าแต่ป่า เข้าลงแต่ท่ง โอ้ย แต่เขาเป็นที่แล้วเนาะ คนที่บ่รู้จัก โอ้ย เมื่อยโลด บัดนั้นจะสิให้เก็บเงินได้เท่าใดนี่ คันยามนี้มาแล้วมีแต่ดอง มีแต่งาน มีเงินใช้แต่ละเดือน พอได้ซอยหมู่น่ะก็บุญหัวแล้วพี่น้องเอ้ย ก่อนแจกคนตัวเองก็ โอ้ย นางคำนั่น เกิดจะไปอยู่บ้านเรา โอ้ย ฉันขึ้นไปมื้อลาวเสียน่ะ มันยังคือนั่นค่ำนั่นมืดแท้ มีแต่ปวดเกล้ามาหัว บอกอดบ่อยากกินยาไมเกรน จนได้กิน อย่าไปกึ่งเด้อ อันเห็นเขาแล่นสวนกันนะ ย่อเขามันก็ปวดหัวนำเขาอีกเลย ค่างัวเราทั้งหมดจักตัว สาม สามก็บ่ได้ใหญ่ปานใดดอก สองตัวเนี่ยเป็นใหญ่ตัวเดียว เอา ตัวละหมื่นบะ หมื่นปลาย แจกเมื่อวันที่เจ้า แจก แจกเมื่อวานนี้ แจกอ่าวบันอุดมไซ เดี๋ยวนี้ขึ้นไปนอนนี่ก็ ฉันก็ระแวงอันยันในเตียงยายเซมันบีบแกติ๊ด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  เขาเด้อวะ เขาบ่มีไฟลงเพลงอันบ่มีทางเนี่ย จอยมันก็ไปงานเวียกระวังไปส่งเคยบ่มีชีวิตเลย ยาอยู่ดอก เขาเฮ็ดกินอยู่คู่มื้ออยู่ดอก ของกินน่ะมันเหลืออยู่แล้ว อันหม่องเฮ็ดทางนะ คนกินน่ะก็แทบบ่ค่อยกิน บางคนน่ะก็มากินอยู่เฮือน อันผู้ไปหาล้างถ้วยล้างบ่วงแล้วเขาเจ้าก็ทำ คือว่าแล้วก็ผู้อยู่ใกล้อะแหละ อยู่ใกล้ได้เต็มที่ คือเฮาบัดขึ้นมาพี่กับเฮานี่คือกูได้เต็มที่ ครับ ไปคู่มื้ออีกแล้ว เฮาจะว่าใหญ่ดี วิตามินเด้ว่าถ้าได้ฉีดบ่ ฉีดแล้ววิตามิน เขาไล่เข็มได้บ่ เพราะว่าฉีดไปแต่เข็มน้อยนั่นแหละ แล้วเพิ่นว่าสายฉีดน้อย ใช่ ให้เจ้าให้เขา ใหญ่ตลอดเลย เจ้าค่ะ เจ้าพายไม่ได้ล่ะ เม็ดละ 2 บาท เอาไว้อมโลดนะ ข่อยน่ะมีอยู่บ่เจอกินวันละ 3 เอาจัก 10 เม็ดอะ อายก็ไปฉีดเดี๋ยวนี้ พอเซ็น งานนั้นเริ่มแต่วันที่ 25 เด้ กานะลูกกา เอามาจะทายไปนอน ยังลูกประกาศเอาผัวเลย เอาแล้ว ปฏิโท 25 นี่ คือว่าแล้วเนาะ มันก็บักใหญ่นึง แต่เฮิงเลย ลูกบักก้านี่เด้ มันก็ 17 แหละ ผูกเบิ่งในลูกมันจน 17 ปี ยังอ้วนเนาะ หมอนะว่าไปบุญไว้กันนะฮอดประเทศ นอนแล้วก็จะนี่ก็ได้ นอนลงมันจังอันนะ อ่ะ นั่นแหละ ว่าแม่น ข่อยนะ คันสิปวดหัวแหละ ฉีดวิตามินน่ะ มันไข้ได้ ต้องบำรุงเลือด บำรุงประสาทเฮา มันไปนำเลย เป็นยังไง สองเข็มจ้า พี่น้อง เซ็นบ่ได้กำไรคือเก่านั่นแหละ เลี้ยงบ่ได้กำไร บ่ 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 สิไปหาเลี้ยงเป็ดเลี้ยงไก่ ผู้จักสิได้กำไรกว่า ถ้าขายเบิ่งงวดนี่นะ คันมันบ่มีกำไร มันก็อยากฟังๆ แล้ววะ ถ้ามันสิอันนั้นซะก่อน บัดนี้เพิ่นสิลงนาอีก หมูหลายนะ ช่วงยังหลาย ยอม ยอม ยาเบิดแล้ว อดเอาคอเยี่ยมไป คนยาเลยก็ไป เออ หากไผก็เริ่มถอยนำนั่นเด้ ให้มันเสียอันนั้นจะมาเลี้ยง หน่อยมันแดงไง ไปตามหมอพี่น้องเอ้ย เจซี่ก็สิฉีดวิตามินจ้า จักเข็ม เดี๋ยวนี้ก็ฉีดวิตามิน เดี๋ยวตามคลิปหน้าก็แล้วกัน ค่ำๆ ก็สิเข้าคอกงัวก็ 4 โมงพอดีพี่น้อง มาก่อนหมู่เขายังหาเอาปลาอยู่ ผู้ลูกชายก็นอนตาเองแหม่งเมื่อย ตามคลิปหน้าก็แล้วกันจ้ะพี่น้อง